วัสดีค่ะพี่น้อง พาพี่น้องหาอยู่หากินค่ะ มื้อนี้พาพี่น้องย่างลงเข้าสวนค่ะ เข้าสวน สิว่าสิไปขุดขี้โปมซอยยายขันค่ะพี่น้อง ขี้โปมซอยยายขันทอง พาพี่น้องหาอยู่หากินอีกแล้วพี่น้องเอ้ย อยากไปหาเห็ด บ่มีคนพาไปพี่น้อง บ่กล้าไปคนเดียว มันเลาะใหญ่เนาะพี่น้องเนาะ มันอยู่อีกอำเภอหนึ่งค่ะ บ่แม่น เจ้าของก็บ่คุ้นเคยทางเนาะค่ะ บ่เคยเข้าไปจักเทื่อ ชวนไผไปก็บ่พาไปพี่น้องเอ้ย อยากไปหาเห็ด แล้วลูกบ่อยู่เด้อพี่น้องเนาะ ลูกไปโรงเรียนแล้ว จั่งอยู่เฮือนซื่อก็กิน อยากไปหาอยู่หากินเนาะค่ะ อันนี้มาสืบขุดขี้โปมซอยยายขันทอง ยายขันทองออกมาแต่โดนแล้ว เดี๋ยวพี่น้องมาเบิ่งนำกันค่ะ สิหมานบ่ ขี้โปมตัวใหญ่แล้วล่ะค่ะพี่น้อง ยายขันทองนั่งขุดเข้าสวน ขุดอยู่สวน บ่มีทุ่งนามันก็บ่มีนะพี่น้อง เพิ่นหว่านข้าวหว่านนั่นหมดแล้ว หาขุดในสวน เบิ่งนำกันพี่น้อง พ่อบ่ได้ไปป่นไปอยู่ไปกินเนาะค่ะ ป่นก็แซ่บเด้พี่น้อง ขี้โปมมันโตใหญ่แล้ว มันสิออกปีกแล้ว มันก็มันเนาะพี่น้อง มันโตใหญ่ ได้บ่ยายขันทอง ไว้ก็บ่ค่อยมีเนาะ พอป่นไป บรรยากาศในสวน หน้าบ่มีหม่องขุด ต้องมาหาขุดในสวน นี่เด้ ขวยหนึ่งแม่ สองขวย พี่น้อง สามขวย มาขุดนำกันค่ะพี่น้อง ยายขันทองได้บ่ ยายขันทองกัน มันมาขุด พอได้ป่นแลงเนาะพี่น้อง นี่ตัวใหญ่ โอ้ พี่น้อง นี่ตัวใหญ่เลยค่ะ ขี้โปมมึงเลยค่ะ ยายขันทองขุดคนเดียวได้ดี ผู้ขุดเก่งแท้ แล้วเนี่ยตัวตรงๆ แน่ ตัวใหญ่ๆ แล้ว มาพี่น้องไปขุดนำกัน พอได้ป่นแลง หาอยู่หากินแบบบ้านๆ พี่น้องเนาะ ถึงไหมแม่ ถึงแล้วพี่น้อง ถึงแล้ว หมายท่านถึง ถึงเลิกแท้ ถึงไป ถึงแล้วพี่น้อง ถึงแล้ว ตัวใหญ่ว่ามันเลิกคักเลิกแน่แท้ โอ้ ตัวใหญ่อยู่ตัวละ โชว์กระยายขันทอง สวัสดีพี่น้องเนี่ย ตัวใหญ่อยู่ตัวนั้น พี่น้องมาหาต่อค่ะ จั่งซี้ไปเรื่อยๆ เนาะพี่น้องเนาะ อยู่หากินพอได้ตื่มกัน ได้กินแลง มาพี่น้องมาขุดนำกันค่ะ มีคนถือกล้องให้เด้อบัดนี้ โอ้ ถึงแล้วค่ะ ถึงแล้ว โอ้ พี่น้อง ตัวบักใหญ่เลย ตัวใหญ่สิ มันขุดดิค่ะพี่น้อง เนี่ย ตัวบักใหญ่เลยค่ะ นี่พี่น้อง ตัวบักใหญ่ ขาเจ็บอยู่นี่ ตื่มกันไปเรื่อยๆ นะพี่น้องเนาะ ขันกับขุดเพิ่นเลิกเลิกเลิก แต่มันตัวใหญ่อยู่ค่ะ เป็นตามันอยู่ สับเลย ตัวใหญ่ค่ะ ตัวใหญ่อยู่ คันย่างหาขวย ขวยบ่ค่อยมีพี่น้องเอ้ย ข้าวคั่วอีกอ่ะ พี่น้องหลายๆ บ่ พอป่นไป ป่นอิ่มแล้วล่ะ ป่นนะ ในฮ่มนี่มันโตใหญ่ เอ้ย พี่น้อง ตื่มกันอยู่ค่ะ ได้หลายอยู่ ไปขุดในสวน หัวเฮียนอีก พอป่นแล้วค่ะ เด้ขันทองขุดเก่งแท้ ถึงแล้ว มันตื้นๆ อยู่นี่ ขุดตัวใหญ่พร้อม เนี่ยพี่น้อง ตัวใหญ่สิหรอ ขุดง่ายอยู่นี่ มันตื้น หาต่อพี่น้อง หาต่อ หาควายยาก พี่น้องไปขุดมาแล้วค่ะ ยายขันทองกำลังใส่ขี้ป่น เห็ดกอไข่สองดอกพี่น้อง ไปหามาว่าหั่น หาอยู่หนอง คูหนอง หลอดตาคนพี่น้องเอ้ย มันแห้งมันแล้ง ได้เห็ดกอไข่สองดอก มาป่นใส่กับขี้โป่ม มากินแลงมื้อนี้ค่ะ ป่นขี้โป่มใส่เห็ดกอไข่พี่น้อง อันนี้ก็อิ่มแล้วพี่น้อง มากินบ้านๆ เฮา มากินจ้ำป่นนำกันอีกแล้วค่ะพี่น้อง พี่น้อง คั่วพริกคั่วขี้โป่มใส่กันเลยค่ะ คั่วหอมเนาะค่ะ กินง่ายๆ เนาะพี่น้องเนาะ ให้กินบ้านๆ กินง่ายๆ กินละ คั่วให้สุกก่อนเนาะค่ะ เฮ็ดแล้วค่ะ ขี้โป่มเห็ดเฮาก็ปิ้งเนาะค่ะ เฮาก็คั่วแล้ว เฮาก็ลงไปตำเลยค่ะ ตำ กล้องถือเองพี่น้องเอ้ย จังหน่อย เฮาก็ตำให้มันละเอียดเนาะค่ะ ตำละเอียดแล้ว ปรุงเครื่องเลยค่ะ ผงชูรสค่ะ จักหน่อยนะคะ แล้วก็น้ำปลาแดกมาใส่เลยค่ะ คนเข้ากันค่ะ เสร็จแล้วพี่น้อง ป่นขี้โป่มใส่เห็ดกอไข่ หอมๆ ค่ะ มากินกันบาดนัวแล้ว นัวแล้วค่ะ เด้อพี่น้อง มากินข้าวนำกันค่ะวันนี้ ป่นขี้โป่ม ป่นขี้โป่มใส่เห็ดกอไข่สองดอกพี่น้อง แกงหน่อไม้ กับผักกาดเศษค่ะ มากินบ้านๆ มันนะคะพี่น้อง มากินข้าวแลงนำกันค่ะ อิ่มเบิดเฮียนคือเก่าค่ะพี่น้อง ป่นเต็มถ้วยเลยค่ะ มาค่ะพี่น้อง มากินข้าวนำกัน สวัสดีค่ะ กินข้าวค่ะ ข้าวก็แบ่งกินพี่น้อง อันนี้เป็นคนยังไง คนเอาอยู่ละ กับผักกาดเศษ มากินบ้านๆ พี่น้องเอ้ย มากินข้าวนำกันค่ะ สองคนพี่น้องเอ้ย แกงหน่อไม้ เลิศอาหารทุกมื้อ ว้าย มันกินบ่ได้ดอกหัวปลา ก้างปลา มันก็แซ่บค่ะ สิมีแข้วคือเขาหรอก มันกลายเป็นเผ็ดขนาดเนี้ย มันสิเผ็ดยังไงเนี่ย น้ำมันเผ็ด กินหรอก มันไม่หิว นั่งดีๆ นั่งดีๆ ลูกลิง แม่นบ่ มีของอย่าง เวลาลูกลิง ลูกแมว เอาลูกแมว เนาะ มันบอกว่าไม่ลูกผัก ผักบ่มี แล้วมีนาที่บอกว่าลูกผักอ่ะ บ่มี เจ้าข้าวผัด ข้าวผัด แล้วไม่กิน อ่ะ ขาหมูแล้ว ขาหมูเขาอยู่ไสล่ะ เอาวะ เอา ขายเลย ฮะ ขี่มัน ไป ไม่หนี ไป ไป อย่าไปเลย ไปมัน มันมีหมู่อยู่เนาะ กินข้าวอิ่มแล้วพี่น้อง แซ่บๆ ค่ะพี่น้อง คน ขอจบคลิปไว้เพียงเท่านี้นะคะ ฝากกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง เป็นกำลังแรงใจให้ด้วยค่ะ คลิปหน้าพบกันใหม่จ้ะ สวัสดีค่ะ แซ่บๆ พี่น้อง ป่น เมนูอาหารโปรด อ้วนวันอ้วนขึ้น แม่